차가운 겨울, 모든 것을 앗아간 비극. 그녀에게 남은 것은 오직 절망뿐이었을까요? 하지만 어둠 속 한 줄기 온기가 그녀에게 다가옵니다. 탐욕은 모든 것을 집어삼켰습니다. 진실을 밝히고 복수를 완성할 시간. 그녀는 이제 눈부신 빛을 되찾으리라. 차디찬 눈보라가 살을 에이듯 몰아치던 어느 겨울밤. 평화롭고 덕망 높던 한 명문가의 운명은 그날 내리던 찾아온 눈보다 더 칠흑 같은 어둠 속으로 속절없이 가라앉고 말았습니다. 고을을 다스리던 조사또. 그의 끝을 모르는 탐욕과 비열한 간계는 백성들의 고혈을 쥐어짜는 것도 모자라 자신의 앞길을 막는 자들을 무참히 짓밟았습니다. 바른 말을 서슴지 않으며 백성들의 존경을 한 몸에 받던 올곧은 선비 서대감은 결국 조사또가 치밀하게 짜놓은 영모라는 끔찍한 덫에 걸려들고 말았죠. 결백을 주장하며 형장의 이슬로 사라지던 아비의 억울한 마지막 모습. 그 끔찍하고 처참한 광경을 두 눈으로 온전히 목도해야만 했던 외동딸 서유는 그 자리에서 혼절할 듯 피를 토하며 오열하다 쓰러졌습니다. 그리고 아비를 지키지 못했다는 지독한 자책과 충격, 뼈를 깎는 슬픔은 그녀의 맑았던 두 눈에서 빛을 영영 앗아가 버렸습니다. 무심하게도 세월은 흘렀습니다. 한때 고운 비단옷을 입고 뒷간 문지방조차 넘지 않으며 시를 읊던 양반가의 고귀한 꽃 서윤. 그녀는 이제 한 치 앞도 보지 못하는 맹인이 되어 시끌벅적하고 흙먼지 날리는 저작거리 한 구석에 거적대기를 깔고 앉은 처량한 신세가 되었습니다. 가늘고 고왔던 손끝은 흙과 찬물에 얼어붙어 쩍쩍 갈라졌고 피가 배어나와도 매일 산을 더듬어 캔 나무를 팔아야만 했습니다. 매서운 바람을 막아줄 지붕조차 없는 그곳에서 사람들은 지나가며 비수를 꽂듯 수군거렸죠. 쯧쯧, 저기 저 여인네가 그 역적 집안의 딸이라지. 양반 행세하던 꼴이 아주 우습게 됐어. 아이고, 눈까지 멀어서 저리 구걸하듯 사니 차라리 죽는 게 낫지 못한담. 매일같이 등 뒤로 쏟아지는 차가운 조소와 멸시의 시선들. 보통의 여인이라면 그 수치심에 진작에 목숨을 끊었을지도 모를 그 지옥 같은 삶 속에서도 서윤이 짐승처럼 하루하루를 악착같이 버텨내는 이유는 단 하나뿐이었습니다. 내 아비의 억울하고 비참한 죽음, 그 피 맺힌 가문의 원한을 이 세상 누군가는, 아니 하늘만은 언젠가 반드시 알아주리라는 그 가냘프고도 처절한 희망 하나 때문이었습니다. 언 땅이 높고 아지랑이가 피어오르던 어느 봄날이었습니다. 여느 때처럼 굽은 등으로 고개를 숙인 채 조심스레 나무를 다듬고 있던 서윤의 앞에 누군가 커다란 그림자를 들이우며 조용히 다가왔습니다. 코끝을 찌르는 퀴퀴한 흙내음과 걸음을 내디딜 때마다 바스락거리는 해진 옷가지 소리. 앞이 보이지 않는 서윤은 그가 필시 시장통을 이리저리 떠도는 거린일 거라 짐작하며 몸을 움츠렸죠. 그때였습니다. 이 나물, 흙을 털어낸 솜씨가 아주 정갈하고 향이 참으로 좋구려. 내가 다 사겠소. 서윤은 흠칫 어깨를 떨며 놀랐습니다. 누더기를 걸친 거지라 하기에는 너무도 깊고 다정하며 기품이 배어있는 목소리였기 때문입니다. 그는 자신을 그저 집도 절도 없이 천하를 떠도는 이름 없는 거지라 소개했습니다. 하지만 우연이라 생각했던 그날 이후 이 기이한 거지 청년은 하루도 빠짐없이 서윤의 나물자리를 찾아와 곁을 지켰습니다. 비가 거세게 쏟아지는 날이면 어디선가 커다란 삿갓을 구해와 말없이 그녀의 머리 위로 씌워주었고, 매서운 꽃샘추위가 부는 날이면 제 품에서 따뜻하게 식지 않은 군고구마 하나를 슬며시 서윤의 언손에 쥐어주었죠. 낭자, 오늘은 어째 안색이 창백하오? 밥은 챙겨 드신 게요? 몸이 상하면 아무것도 할 수 없으니
무리하지 마시오. 그가 무심한 듯 건네는 짧은 한마디 한마디에는 거칠고 험한 이 세상 어디에서도 느껴보지 못한 남다른 품격과 묵직한 온기가 배어 있었습니다. 세상의 모든 소리가 가시 같았던 서유는 앞이 보이지 않는 캄캄한 세상 속에서 어느새 오직 이 청년의 따뜻한 발소리만을 간절히 기다리는 자신을 발견하게 되었습니다. 세상은 참으로 잔인하고 불공평하지요. 평생을 대나무처럼 곧고 바르게 사셨던 제 아버지는 억울하게 형장의 피를 흘리셨는데 남의 피눈물을 쥐어짜는 악한 이는 저리 비단 옷을 입고 떵떵거리며 큰 소리를 치고 사니 말입니다. 제 두 눈이 이리 먼 것은 어쩌면 이 더럽고 끔찍한 세상을 더는 보지 말라는 하늘의 뜻인가 봅니다. 낭자, 하늘의 그물은 눈에 보이지 않을 만큼 성긴 듯 보여도 결코 죄 지은 악인을 놓치는 법이 없어. 진실은 덮는다고 덮이는 것이 아니니 조금만, 부디 조금만 더 견디시오. 그러나 폭풍 전야의 고요함이었을까요? 평화로운 시간도 잠시뿐이었습니다. 운명의 수레바퀴는 또다시 서윤을 잔인하게 짓밟으려 무자비하게 굴러오고 있었습니다. 어느 날 시끌벅적하던 고울의 저잣거리 전체가 얼어붙은 듯 쥐죽은 듯 조용해졌습니다. 화려한 비단 회장이 펄럭이는 가문의 철천지 원수이자 고울의 폭군 조사또가 위세를 떨치며 시장통을 지나가고 있었던 것입니다. 백성들이 모두 땅에 엎드려 숨을 죽인 가운데 거드름을 피우며 가마 밖을 둘러보던 사또의 날카로운 시선이 구석에 움크려 벌벌 떨고 있는 한 여인에게 꽂혔습니다. 가마를 멈추어라. 가만 어디서 많이 본 낯익은 얼굴이구나. 내년이 그 꼿꼿하게 굴던 역정놈 서대감의 여식이 아니냐. 비단 옷을 입던 계집이 두 눈이 멀어 흙구덩이로 뒹구는 꼴이 아주 볼만하구나. 세월이 지나도 꿈속에서도 결코 잊지 못할 그 악마 같은 조사또의 목소리에 서유는 심장이 멎는 듯했고 온몸이 사시나무 떨듯 격렬하게 떨리기 시작했습니다. 어차피 천혜고아가 되어 개돼지처럼 연명하는 목숨, 내 특별히 은혜를 베풀어주마. 당장 관아의 노비로 들여 평생 내 병기통이나 할게 해주마. 여보라, 당장 처년의 머리차를 끌고 가거라. 건장한 포졸들이 거친 손길로 서윤의 얇은 팔을 잡아채며 짐짝처럼 질타하던 바로 그 절체절명의 순간이었습니다. 그 손 멈추지 못할까? 저렁저렁한 일갈과 함께 구석에 조용히 앉아있던 거지 청년이 벼락처럼 튀어나가 서윤의 앞을 막아섰습니다. 그의 남노한 옷차림은 보잘것없었지만 사또를 쏘아보는 두 눈빛만큼은 당장이라도 목을 물어뜯을 듯한 굶주린 호랑이처럼 매서웠고 그의 등은 태산처럼 단단했습니다. 사또나리, 백성의 어버이로서 굽어 살펴야 할 묵민관이 어찌 죄 없고 가엾은 병든 여인에게 이리 금수만도 못한 무도한 짓을 하신단 말입니까? 진정 하늘이 무섭지 않으십니까? 저저런 발칙하고 요망한 놈, 어디서 굴러먹던 짐승만도 못한 놈이 관작에게 훈계를! 여봐라! 저놈의 주둥이를 당장 박살내고 끌어다 옥에 쳐넣어라! 내일 아침 해가 뜨자마자 저놈의 목을 베어 저잣거리 한복판에 높이 내갈 것이다! 명령이 떨어지기가 무섭게 수십 명의 포졸들이 몽둥이를 들고 미친 듯이 달려들었고 청년은 저항조차 하지 않은 채 수십 대의 매질을 맞고 피투성이가 되어 오라줄에 묶이고 말았습니다. 안 됩니다. 제발 그분만은 풀어주십시오. 사또나리, 차라리 제 목숨을 거두십시오. 앞이 보이지 않는 서윤이 바닥을 기며 허공을 향해 피가 나도록 두 손을 비비며 울부짖었지만 돌아오는 것은 포졸들의 무자비하고 차가운 발길질 뿐이었습니다. 그렇게 청년은 피를 흘리면서도 서윤을 향해 안심하라는 듯 옅은 미소를 지어 보인 채 어둡고 차디찬 옥사리로 끌려가고 말았습니다. 그날 밤 서윤은 홀로 피 묻은 나물 바구니를 끌어안은 채 뜬 눈으로 밤을 지새웠습니다. 아무것도 해줄 수 없는 자신의 무력함에 가슴을 치며 울었습니다.
나 때문에, 비루한 내 목숨 때문에 또 한 명의 무구하고 따뜻한 목숨이 내일이면 형장의 이슬로 사라지게 된 것입니다. 평생을 차가운 어둠 속에 갇혀 살던 자신에게 유일한 빛이자 방패가 되어 주었던 단 한 사람. 서윤의 두 눈에서는 마를 줄 알았던 피눈물이 다시금 뺨을 타고 속절없이 흘러내렸습니다. 그리고 운명의 다음 날 아침, 조사또가 거짓 청년을 보란듯이 처형하기 위해 관아 앞마당의 백성들을 억지로 모아놓고 득이양양하게 호통을 치고 있던 바로 그때였습니다. 실퍼런 망나니의 칼이 허공을 가르며 청년의 목을 향해 내리쳐지려던 찰나, 고을 전체를 뒤흔드는, 아니 하늘을 무너뜨리고 땅을 찢을 듯한 천둥 같은 함성이 사방에서 터져나왔습니다. 암행어사 출두야! 암행어사 출두야! 사방에서 얼굴을 가린 복면 역졸들이 담장을 넘어 소나기처럼 쏟아져 들어왔고, 제 세상인 양 오만방자하던 관아는 순식간에 비명소리가 난무하는 아수라장이 되었습니다. 칼을 떨어뜨리고 사색이 된 조사또가 벌벌 떨며 진흙바닥에 주저앉은 그 앞, 관아의 정문을 거칠게 발로 차며 들어선 한 사내의 그림자가 드리워졌습니다. 그는 눈부시게 화려하고 붉은 관복을 입고 한 손에는 아침 햇빛을 받아 찬란하게 빛나는 마패를 하늘 높이 치켜들고 있었습니다. 그 위풍당당하고 거침없는 암행어사. 그의 정체는 바로 며칠 전까지 저작거리 바닥에서 누더기를 걸치고 서윤의 곁에서 나무를 사주던 처형을 기다리던 바로 그 거짓 청년이었습니다. 그는 임금의 어명을 받들여 팔도에 썩어빠진 탐관오리들을 뿌리 뽑고 억우한 백성의 원한을 풀어주기 위해 철저히 신분을 숨긴 채 암행을 돌던 중이었던 것입니다. 내 이놈 조가야, 똑똑히 듣거라. 내 놈은 알량한 관력을 앞세워 국가의 충신이자 무고한 서대감을 역모로 몰아 잔혹하게 죽였고 백성들의 피눈물을 짜내어 내 놈의 더러운 창고와 배를 불렸다. 내 놈의 그 끝을 모르는 탐욕이 한 명문가를 처참히 무너뜨리고 가엾은 여인을 어둠 구렁텅이로 몰아넣었으니 오늘 하늘을 대신해 이 추상 같은 국법의 심판을 달게 받으라. 여거라, 저 역적 조가의 관모를 당장 벗기고 오라에 묶어 하옥하라. 살려주십시오. 어사또 나리, 제발 목숨만은. 한때 하늘 높은 줄 모르던 원수 조사또의 비참하고 추악한 통곡 소리가 울려 퍼졌고, 숨죽여 엎드려 지켜보던 수천 명의 백성들은 참았던 눈물을 터뜨리며 만세를 부르고 환호했습니다. 피바람이 불던 모든 폭풍이 지나가고 그토록 차가웠던 고을에 따스한 봄볕이 내려앉던 날, 어사는 무거운 관복과 관모를 벗어두고 다시 처음 그녀를 만났던 그 부드럽고 가벼운 발걸음으로 서윤이 머무는 초가집을 찾아왔습니다. 틈마루 끝에 우두커니 앉아있던 서윤은 멀리서부터 들려오는 그 익숙하고 그리운 발소리에 천천히 고개를 들었습니다. 어사는 조용히 다가가 수많은 상처와 흙투성이로 굳어버린 서윤의 두 손을 자신의 크고 따뜻한 두 손으로 꼭 아주 굳게 감싸쥐었습니다. 서윤 낭자, 그 기나긴 세월 동안 억울함을 품고 견디시느라 참으로 고생 많으셨소. 이제 당신의 아버님을 모함했던 자들은 모두 철저히 법의 죗값을 치렀고 가문의 명예도 회복되었소. 그러니 이제 더 이상 차가운 눈보라가 치는 어둠 속에 홀로 숨어 계시지 마시오. 낭자의 고운 두 눈은 비록 앞을 보지 못하나 이제부터는 남은 평생 내가 당신의 맑은 두 눈과 지팡이가 되어 그 모든 길을 환하게 밝혀주겠소. 거칠었던 자신의 손을 감싸는 그의 뜨거운 온기와 눈물겨운 진심을 느끼며 서윤의 메말랐던 입가에는 아주 오랜만에 봄꽃처럼 맑고 고운 미소가 번졌습니다. 그녀의 눈앞은 물리적으로 여전히 새까만 어둠뿐이었습니다. 하지만 서윤은 뼛속 깊이 느낄 수 있었습니다. 그 어느 때보다 찬란하고 눈부신 빛이
상처로 얼룩졌던 자신의 마음속 깊은 곳을 남김없이 환하게 비추고 있다는 것을요. 아무리 길고 캄캄한 칠흑 같은 밤일지라도 만물을 깨우는 아침의 태양은 반드시 찬란하게 떠오르는 법입니다. 아무리 깊이 감춘 진실이라도 언젠가 반드시 세상에 드러나 빛을 발하고 타인의 피눈물을 즐기던 악은 결국 철저하게 심판을 받는다는 것. 그것이 바로 그 누구도 거스를 수 없는 세상의 올바른 이치이자 하늘의 엄중한 뜻이었던 것입니다. 칠흑 같은 어둠 속에 눈먼 여인과 세상을 떠돌던 거지가 마침내 맞닿아 만들어낸 이 기적 같은 이야기. 서로의 상처를 보듬은 그들의 앞날에는 이제 살을 에이던 시린 눈보라 대신 영원히 따뜻하게 만발한 봄바람만이 가득할 것입니다.